บุญคือความสงบเย็น คือความดับความกังวลเร่าร้อน บุญก็คือปัญญาอันเดียวกัน ที่สิให้มันถึงที่สุดก็ว่า ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา เห็นบ่ มันลงอุเบกขานี่เด้ อิหยังก็ดี อุเบกขาถึงที่สุดละ เป็นหม่องนี้ ฉะนั้นทำบุญสร้างบารมีมาทั้งเบิดนี่ก็เพื่อสิว่าดับทุกข์หรือถึงพระนิพพานในชาตินี้เด้ บ่ได้สร้างเพื่อว่าสิไปชาติหน้า สิไปเป็นอรหันต์ชาติหน้า สิไปกินบุญอยู่ชาติหน้าเด้ ทำความเข้าใจคำว่าบุญให้ดี บุญคือความดับ คือความเย็น ความบ่กังวล ความบ่เร่าร้อน ความบ่ปรารถนา ว่าท่านสิเอิ้นว่าสงบเย็นบ่ สงบจากความปรารถนา ที่สุดของบุญคืออุเบกขานั่นแหละ คำถามที่ว่าทำบุญวันใดได้บุญมากที่สุด กินข้าวยามใดก็อิ่มมื้อที่สุดมื้อนั้นนั่นแหละ บ่แม่นกินวันพระจั่งสิอิ่มจั่งสิแซ่บเด้ เฮ็ดบุญจั่งใดจั่งสิได้มาก เพิ่นว่า เฮ็ดวันใดจั่งสิได้มาก ว่าซั่น ได้มาก เพราะว่าเฮาสมมุติว่าทานจั่งซี้ ก็ทานเพื่อการดับทุกข์ บ่แม่นทานเพื่อการเพิ่มทุกข์ บ่ได้ไปทานเพื่อขอเป็นนั่นเป็นนี่ หรือสิได้ไปเสวยบุญอิหยังในเทวดา หรือว่าเกิดมาชาติหน้าใหม่ สิได้เป็นคนฮั่งคนมี คนร่ำคนรวยบ่ บ่ได้ว่าให้เฮ็ดจั่งซั้นเด้ บ่แม่นเจตนาของพระพุทธเจ้าที่เพิ่นสอนเด้ บุญสูงสุดคือการดับทุกข์ บุญสูงสุดคือความสงบเย็น เฮ็ดได้ตลอดกาลทุกเมื่อ บ่มีกาล บ่มีเวลา แล้วก็สามารถอุทิศบุญได้ บ่ว่าสิบุญอันเกิดจากการให้ทาน รักษาศีล ภาวนา สามารถอุทิศบุญได้เลยเด้อ ถ้ากินข้าวแต่วันพระหั่นบ่ มีแต่ผีเท่านั้นแล้ว ถ้ากินข้าววันพระ เพราะญาติมาทำบุญส่วนมาก คนอยากมาทำบุญวันพระ มาทานวันพระเนาะ แต่ถ้ากินแต่วันพระนั่นบ่ ตั้งแต่กินข้าวยังกินซุมื้อเนาะ ถ้าเฮาเฮ็ดให้มันถึงความสงบเย็นของเฮา เฮาก็เป็นหยังสิเฮ็ดบ่ได้ซุมื้อวะ เข้าใจแต่ว่าทานนั่นบ่เอิ้นว่าบุญ กฐินผ้าป่าเอิ้นว่าบุญ นั่นมันเป็นพิธีให้เข้าถึงบุญเด้นั่น เป็นพิธีเด้ สิ่งเหล่านั้นน่ะ บ่ต้องอิหยังมากดอก ถ้าอยากรู้จัก พุทโธไป พุทโธไป จัก 100 คำ ขอบุญนี้จงถึงแด่ เนี่ย บ่ต้องเป็นต้องไปทานอิหยังเลยก็ยังได้ บ่ต้องไปใส่ศีลผ้าป่าหยังก็แล้วแต่ ก็ยังได้ พุทโธ 100 เทื่อนี่ พุทโธ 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 ไล่ไป ไหลไป ขอบุญนี้จงถึงแด่มารดาบิดาของข้าพเจ้า เนี่ย มันจั่งซี้มันก็ได้แล้ว เป็นบุญแล้ว กายกรรม วจีกรรม มโนกรรม บัดนี้เฮามาตั้งเอาทุกสิ่งทุกอย่างออกจากใจนั่นเอง กรรมดี ที่เฮาตั้งจิตเจตนาในการพุทโธ บ่เกลียดไผ บ่ซังไผ นี่เอิ้นว่าไม่กังวล ไม่เร่าร้อน พุทโธ พุทโธ พุทโธไปเรื่อยๆ เรื่อยๆ ขอบุญนี้จงถึงแด่ เว้าไปนำ 10 เทื่ออุทิศเทื่อหนึ่ง 10 เทื่ออุทิศเทื่อหนึ่งก็ได้ตั๊ว นี่ล่ะทำบุญ บุญคือความสงบเย็น เกิดได้ตลอดกาลทุกเมื่อเวลา บ่มีกาล บ่มีเวลา บ่แม่นว่าถ้าทำแต่วันพระจั่งสิเป็นบุญใหญ่บ่ นี่ล่ะ ให้เข้าใจความหมายของว่าบุญดีๆ บ่อยากเว้าไปเรื่องราวหลายๆ มากมายในอานิสงส์ หรือว่าวันปล่อยผี วันเปิดผีนั่นน่ะ เอาไว้หั่นแหละ กรรมเป็นของไผของมัน ผู้ใดกระทำสิ่งใดย่อมได้สิ่งนั้น เอาตัวเองมารอดก่อน ให้ตัวของนั่นน่ะถึงซะก่อนเถอะนา ถึงใด ถึงความดับทุกข์ แม่นบ่อยากเห็นก็เห็น แม่นบ่อยากเป็นก็เป็น แนวสิ่งเหล่านั้นน่ะ อยากรู้จักสิ่งใดก็ให้คลุกคลีกับสิ่งนั้น คนที่รู้จริงคือคนที่ได้คลุกคลีกับสิ่งนั้น เป็นสิ่งนั้น เห็นสิ่งนั้น นะ นั่นแหละ เมื่อเห็น เมื่อเป็น เมื่อได้ เมื่อคลุกคลีแล้ว หรือผู้คนผู้ทรงฌาน จนชิน จนคุ้น จนเคยแล้ว นั่นแหละ คือบุคคลที่รู้จริง รู้แจ้งจริงกับสิ่งเหล่านั้น นะ พวกเฮาจั่งว่าฝึกการทรงฌาน เป็นบุญแล้วเด้นั่นน่ะ อุทิศได้ตลอดเลย เหลือบตาลงเบิ่งปลายจมูกในขณะที่ย่างไป มันก็วึบขึ้นทันตัว มันก็นิ่งๆ มันก็สงบ มันก็เย็นอยู่ในหน้าผากเจ้าของ อยู่ในใจเจ้าของนี่แหละ มันเย็นอยู่ในความรู้สึกนี่แหละ มันบ่เกลียดไผฮักไผแล้ว ในขณะนั้น ขอกรรมดีที่ข้าพเจ้ากระทำ ณ ขณะนี้จงถึงแด่ เจาะจงลงไปเลย ให้พ่อบอก ให้แม่บอก ออกสื่อลงไปโลด แล้วของเฮามันให้ทั่ว สรรพสัตว์ทั้งหลายทุกหมู่เหล่าบันดามี ไม่มีที่สุด ไม่มีประมาณโลด จบไปเลยนี่ บ่ต้องย้านว่าพ่อแม่บ่ได้ดอกนา ได้หรือบ่ได้ก็ขึ้นอยู่กับว่าเพิ่นสิโมทนายินดีด้วยกับเฮาบ่ นั่น มันไปหั่นเด้ หลายๆ อย่างว่าอุทิศบุญ เฮ็ดบุญนั่นสิให้พ่อให้แม่ได้บ่ เฮ็ดได้ทั้งเบิดนั่นแหละ แต่ว่าผู้นั้นสิเอาเป็นบ่ คือเฮาชวนพ่อแม่ให้ไปวัดนั่นแหละ เฮ้ย สิไปหยังกับภาษาจั่งซั้น จั่งซี้บ่ คนจั่งซั้นบ่ สิไปโมทนาบุญเป็น รู้จักบ่ บุญโมทนาแปลว่าหยังอีก นั่นแหละ หลายๆ อย่างที่ว่าทำบุญนั่นนี่สิถึงบิดามารดาไหม มันขึ้นอยู่กับตัวเขานำ ถ้าเขาบ่เอาเขานั่นบ่ เฮาส่งของไปแล้ว กูซังมึง กูบ่เอาดอกเนี่ย ก็ตีกลับขึ้นมาหาเจ้าของนั่นแหละ นี่แหละ ความละเอียดต่างๆ นานาให้เฮาเข้าใจ หรือบางคนน่ะ มาสอดแทรกเรื่องภาวนา มันก็ส่งจิตออกนอก นี่กูออกแม่ให้มึงเห็นเบิดทีปพุ้นน่ะ สิธรรมดาบ่ ให้มันเห็นเบิดเลย เบิดทุกภพภูมิยิ่งดี เห็นเข้าไปโลดหน้า แต่ว่าส่งจิตออกนอก กูหังอยากออก อยากเห็นเบิดซุแนวเลย เบิดฮอดจุลินทรีย์พุ้น ธรรมดาบ่ เล่นเข้าไปคักๆ โลด พวกใดที่ว่าส่งจิตออกนอกมาซื่นช่างนั่นน่ะ เล่นไปเล่นมามันเบื่อดอก มันกลับเข้ามาดอก เฮ็ดไปเลย บ่ต้องไปสนไผ เฮ็ดมันรู้แจ้งโลด นรกนี่ก็เที่ยวแม่งไปเบิดเป็นแสนๆ หม่องพุ้นโลด สวรรค์คือกัน ไปมันเบิดทุกหม่อง เบิดฮอดหม่องไปพุ้น นั่นแหละ พวกบ่เห็น พวกจั่งซั้น พวกนั่งฝัน เฮาบ่ได้นั่งฝันเด้อ มืนตาฝันนี่ก็ได้ เนาะ แท็กซี่ อย่ามาทวงนะ ไปเที่ยวมาเบิดแล้ว คือนั่งกมออยู่นี่ อยู่คือบ่ได้ไปหลงอยู่หม่องใด บ่ได้ตกค้างหม่องใดเด้ล่ะ เอาเลย ผู้ใดมักเห็นเบิ่งเข้าไปจนว่ามันหากออกพุ้นเนาะ เคยเห็นจักเทื่อบ่บุ เขาเห็นฮอดตาเปาพุ้น นะ จุดรู้อยากฮู้บ่ล่ะ แม้แต่พวกเฮาเองจับจุดอุณาโลมน่ะ พลิกแพลงแปลงเอาเอง มันเห็นได้เบิดนั่นแหละ ส่ำเฮาสิอยากเห็นน่ะ ทำจิตเข้าสู่ความว่างนะ ถ้าอยากรู้แบบของจริงเลยนี่ เข้าสู่อุเบกขาซะก่อน เมื่อเข้าสู่อุเบกขาได้แล้ว วางจิตเป็นกลางให้ได้ แล้วถอยออกมา เมื่อถอยออกมาแล้วอธิษฐานจิต เมื่ออธิษฐานซ้ำในครั้งหนึ่งว่าอยากรู้เรื่องใด แล้วเข้าไปอีก เข้าไปฌานสี่พุ้นเด้ เมื่อเข้าไปฌานสี่แล้วถอยมาอยู่ฌานสาม แจ้งเบิด นี่บอกให้เลย บ่ได้งึด บ่ได้เฮ็ดได้หรือบ่ได้ก็ซ่าง นั่นแหละ เฮ็ดให้มันเป็นเถอะนา อันส่งนอกนี่ พวกว่าส่งจิตออกนอกเหมือนเดิมแหละ ยังเห็นอยู่นะ กูอยากเห็น กูเห็นเบิดทุกเม็ดดินพุ้นน่ะ เห็นเบิดทุกเนื้อหนังมังสาคน เบิดทุกเส้นขนของคนพุ้นหังดี นั่นแหละ มันสิไปฮอดไส มันกลับคืนมาคือเก่านั่นแหละ บ่เห็นว่าไปตกค้างอยู่อันอุตรกุรุทวีปเด้ล่ะ อุตรกุรุทวีปก็ไป เนี่ย แจ้งชัดบ่ ฮู้จักบ่บุ อมรโคยานทวีปก็ไปพุ้น ธรรมดาบ่ มันมีบริวาร 2,000 พุ้น ในแต่ละอัน แต่ละอันพุ้นน่ะ นั่นแหละ เอาเถอะนา เล่นไปเลย บ่หลงดอก มันสิหลงไปฮอดไสเดี๋ยวนี้ เอามันรู้แจ้งแทงตลอดเบิดทุกอย่างพุ้นน่ะ จั่งว่า เอาเถอะ เฮ็ดไปนะ นี่บอกแล้ววิธีอยากเบิ่งพวกจับจุดอุณาโลมก็ดี แต่ว่าเข้าฌานสี่มันเป็นซะก่อนเด้ มันจั่งเป็นของจริง การแสดงฤทธิ์ก็คือกัน ต้องเข้าสู่ฌานสี่ซะก่อน แสดงด้วยมีตัณหาเป็นเครื่องปะปน บ่อาจสามารถแสดงได้ เสื่อมนะ การแสดงฤทธิ์ก็ดี เอานา บอกให้เบิดทุกอย่างนี่ก็ได้นะ เข้าสองเทื่อซะก่อน เข้าฌานสี่ออกมา ตั้งจิตให้ว่าง ในระหว่างทรงฌานสี่กับเข้าฌานสี่ซะก่อน แล้วเข้าไปอีกนะ เข้าไปอีก อันนี้เพิ่มเวลาขึ้นมาอีกจักหน่อย เอิ้นว่าเข้าฌานสี่ซะก่อน แล้วออกมาทรงฌานสี่ เอา บัดนี้จักฮู้หยัง จักเฮ็ดหยัง ทำคนเดียวให้เป็น 100 คน ล้านคนก็ได้ แค่นึกๆ นี่แหละ เอา ผู้สิว่าจั่งใดบาดนี้ แค่นึกๆ นี่มันก็เป็น เปลี่ยนร่างกายให้เป็นภาพอื่นก็ยังได้ ได้ทั้งนั้นนั่นแหละ ของเล่นเด็กน้อยซื่อๆ เนาะ เฮาเล่นแต่เด็กน้อยพุ้นน่ะ แต่เฮาเล่นแต่ตักเฮียนน้อยพุ้นแหม ตาจั่งซี้เนาะ สะออนบ่ กูเล่นตักเฮียนน้อยพุ้นน่ะ ตั้งแต่ 3-4 ปีพุ้นเด้ อันเว้ามานี่ อันเว้ามานี่คือเฮ็ดเป็นแต่ 3-4 ปีพุ้นเด้อ เงือดไผอยู่บ่วะ ของเล่น กูนอนเมียบอยู่ซ่านน้ำนั่นน่ะ กูก็ได้แล้ว ภาษากสิณน้ำ เนาะ แท็กซี่ ครับอยู่แล้ว มึงเฮ็ดบ่ทันเป็นอิหยังจักอย่างอยู่นี่ กูก็บ่ฮู้ว่ากูเฮ็ดเป็นได้จั่งใดคือกันเด้ ถ้ากูนึกจั่งใดมันก็เป็นโลดแหม เป็นของจริงเด้ ถ้าว่าฝนตกก็ฝนตกอีหลีนี่ เปียกได้ กินน้ำได้อีหลีนี่เด้ บ่แม่นคิดเอาเด้ แต่ว่าเฮาก็เว้าแบบคิดเอาละ ง่ายดี เข้าไปสองเทื่อซะก่อน ถ้าอยากแสดงฤทธิ์ได้นั่นน่ะ ต้องมีธาตุสินเป็นเครื่องประกอบพร้อม แต่ว่าต้องเข้าไปสู่อัปปนาสมาธิ หรือฌานสี่ซะก่อน เข้าไปทำความว่าง ถ้าแสดงด้วยตัณหาน่ะ เสื่อมเบิดนั่นแหละ พวกโลกิยฌาน มีตัณหา หมายถึงว่ามีความอยาก อยากอันใดอันหนึ่งก็สร้างเป็นเครื่องปะปน บ่อาจแสดงได้ ผู้บ่มีความอยากแสดงได้ เขาเจ้าแสดงเพื่อสงเคราะห์ เขายังบ่แสดงดอก จักสิแสดงไปเฮ็ดหยัง เพราะส่ำนั้นแหละ บ่เห็นว่ามันสิพ้นทุกข์ได้นะ พ้นบ่ได้ แต่ว่าพวกเขาเจ้าเข้าไปพ้นแล้วเนี่ย คือจั่งผู้เพิ่น พระโสดาบันนี่ มันเป็นโลกุตตระแล้ว เขาเจ้าเข้าฌานธรรมดา เขาเจ้าอธิษฐานเป็นไปธรรมดา ก็เฮ็ดได้แล้ว พระอริยะแสดงฤทธิ์บ่มีเสื่อม เพราะว่าเขาเจ้าบ่ได้แสดงเพื่อบุคคลมาเคารพนับถือ หรือเพื่อลาภสักการะ หรือว่าเพื่อความอยากอันใดอันหนึ่ง บ่แม่นแบบนั้นนะ สิบอกให้ ยิ่งพระอรหันต์เพิ่นหังเฮ็ดคักแล้ว เพิ่นเฮ็ดอยู่ซุมื้อนั่นแหละ สงเคราะห์หมู่พวกต่างๆ นานาตามภพตามภูมิ มันเท่าใด มัน 2,000 พุ้นเด้ มันธรรมดาเด้อันนั้นน่ะ เรียกว่าผู้ใดอยากอันแนวนี้ก็ฝึกไปนั่นแหละ เฮ็ดไปนั่นแหละ หลงไผหลงมันโลด มักไผมักมันเนาะ มันเฮ็ดได้อยู่บ่ อันผู้ว่า อันว่าจั่งซี้นะ มันอยู่บ่ได้เด้ ถ้าถึงอริยะเจ้าขั้นนั้นแล้ว อยู่บ่ได้ กูสิบอกให้เด้อ มันสิบ่อยากได้อยากมีหยัง มันสิบ่อยากได้อยากเป็นหยังเด้ นี่สภาวะอันนี้ผู้ใดสิรู้ได้นี่ ถึงก่อนเถินหน้า มึงบ่อยากอยู่ดอกในโลกอันนั้นน่ะ อยากออกมาอุทิศตนเพื่อสร้างประโยชน์ นอนอยู่ในมุ้ง อยู่ในเฮือนในเมืองอยู่นั่นน่ะ กินเหล้าเมาเบียร์อยู่นั่นน่ะ อย่ามาคุย ก็ดีคือกันเด้ มีคนมาต่อย ต่อยหน่อยๆ ได้ฟังหลายๆ เนาะ ยังเพิ่นส่งจิตออกนอกว่าซั่น ปู๊น กูหังอยากไปไกลกว่านั้นอีก ก็เพิ่นว่ากูไปค้างอยู่หั่นนี่ล่ะ ไปหม่องใดมาก็มาคือเก่าอยู่แหม นั่นแหละ พูดถึงนักแสดงฤทธิ์ทั้งหลายนี่ บอกแล้วเด้ ต้องมีพื้นฐานเป็นกสิณอันใดอันหนึ่ง แต่ได้อันเดียวก็ได้เบิดนั่นแหละ ได้เลย 10 อันพุ้น บ่ได้แม่นแค่ 10 ดอก ได้เลย 10 อัน เป็นจั่งซั้นแหละ ต้องเข้าฌานสี่ วางอุเบกขาให้มันเป็นซะก่อน แต่ว่าผู้เพิ่นเป็นอริยะเจ้าแล้วนั่น มันบ่ได้เข้ายากดอก เขาเจ้าเฮ็ดเพื่อสงเคราะห์ได้อยู่ แต่ว่าโลกิยะฌานคือเทวทัตนั่น เห็นบ่ มันเสื่อมนั่นน่ะ แค่ว่ามันคิดอยากฆ่าพระพุทธเจ้า อยากเป็นพระเจ้าเองซื่อๆ นั่นน่ะ มันก็เสื่อมแล้ว พวกโลกิยะฌานสมาบัติ 8 ได้คือกันนั่นแหละ เพียงแต่ว่าผู้เป็นอริยะแล้ว แต่โสดาขึ้นไป สมาบัติ 8 เพิ่นน่ะ ฌานสี่ อรูปฌานสี่นั่นน่ะ บ่มีเสื่อมก็แล้วกัน เพราะเพิ่นเป็นอริยะแล้ว พวกโลกิยะนั่นเสื่อม วางจิตเข้าสู่อุเบกขาได้อยู่ แต่ว่าถ้ามีเครื่องกระทบ มีความโกรธเกิดขึ้น หายเลย มีความโลภเกิดขึ้น หายเลย นั่น ทำเพื่อสิ่งใดสิ่งหนึ่ง เพื่อสินจ้างรางวัล หายเลย หมายถึงฌานที่เจ้าของได้มาล่ะ ได้ฮอดสมาบัติ 8 มันก็ได้คือกัน แต่ว่าโสดาขึ้นไปนี่ เขาเจ้าบ่เสื่อมแล้ว เป็นอริยะขึ้นไป บ่มีเสื่อมก็แล้วกันนะ เขาเจ้าบ่มีความทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินทั้งคนและสัตว์แล้ว บ่มีความอิจฉาริษยาแล้ว บ่มีความสาปแช่งหวังทำลายแล้ว บ่มี มันก็เป็นของมันเอง นั่นแหละ ก็บอกไปจั่งซั้นแหละ ก็ดีคือกันแหละ ยังได้ฟังแปลกๆ เนาะ แท็กซี่ อันนั้นจั่งว่าหลายๆ อย่าง บุคคลสัมผัสสิ่งใด คลุกคลีกับสิ่งใด ก็สิรู้แจ้งเห็นจริงในสิ่งนั้นนั่นเอง ไปเบิ่งเถอะหน้า ไปเบิ่งโลด นรกนี่เบิ่งแม่งเบิดซุหม่อง ทุกกิทุกกี ทุกรูขุมขน ทุกปลายอณูแห่งขนทรายพุ้นนี่ธรรมดาบ่ เบิ่งมันคักๆ โลดหน้า ยากหยัง ถ้าหลงก็หลงอยู่ในหั่นล่ะ เบิ่งดูมันสิหลงอยู่บ่ แล้วผู้มีกสิณ ผู้ใดกสิณได้อันเดียวได้เบิดนั่นแหละ พลิกแค่รูปมันซื่อๆ พลิกเอา พลิกเจ้าของเองในใจเจ้าของเอง แล้วเปลี่ยนรูปซื่อๆ ตั๊ว สาน้ำ สาดิน สาลม สาไฟ ยากหยัง ยังกับเด็กน้อย ของเล่นเด็กน้อย เฮาเล่นตักเฮียนน้อยมานานแล้ว แต่ว่ามันกูคือทุกข์อยู่นี่นะ กูยังทุกข์กังวลวอน กูยังซังผู้นั้น เครียดผู้นี้อยู่นี่นะ เล่นไปหยังประสาจั่งซั้น แต่ในเมื่อมันเป็นจั่งซั้นอยู่แหม เนาะ คือคนมีพระธาตุเอามาอ้างกัน พระธาตุพุทธเจ้า พุทธเจ้าโคดมมันก็บ่สะใจเด้ มันบ่ชนะหมู่ พระองค์ปฐมว่าซั่น แม่มึงบาดนี่ จักเพิ่นเป็นผู้จั่งใดปฐมก็เลย ก็เบิ่งแน่ในหยัง ไอ้สัมพุทเทนี่ ขอความเคารพนอบน้อมพระพุทธเจ้า 3,500,000 พระองค์มั่ง เท่านั้นล้านพระองค์เท่านั้น จักพระองค์ใดเป็นปฐมเนาะ บัดได้พระธาตุองค์ปฐม กูยังสูนอยู่นี่นะ เวลาคนด่า ยังโมโหอยู่นี่ ยังซังผู้นั้น ยังซังผู้นี้ ยังอยากได้อยากรวยอยู่ จั่งซั้นล่ะ แล้วเอามาหยัง ถ้ามันยังทุกข์อยู่แม่นเนาะ พระประจำวันเกิดมัน ได้แล้วก็ไปหารับจ้างอยู่ คนปฏิบัติถึงขีดหนึ่งแล้วนะ ถึงขีดของอนาคานี่ มันสิบ่อยากได้ บ่อยากเป็น บ่อยากมีหยังเลย มันสิบีบตัวเอง คำว่าบีบตัวเอง บ่แม่นแบบคับแค้น บ่แม่นแบบโลกบีบเด้ มันสิสลดสังเวช มันสิเห็นหลายๆ อย่าง แล้วมันสิเห็นคุณค่าของพระศาสดา สิเห็นคุณค่าแห่งธรรมเลย มันสิดีดตัวเองออกมาจากสิ่งเหล่านั้น สละตนเองออกมา ถ้าเก่งหลายก็มาตั้งสำนักแล้วก็บวช บวชสอนคนให้มันบินบึ้มบึ้มขึ้นไปนิพพานทีละ 10 ล้าน 20 ล้าน ไปหยัง กูเงินหลาย ภาษาอ่านหนังสือบ่จบจักเล่ม บอกเลยเลย อ่านบ่จบจักเล่มดอก ผู้มันว่าอยู่เดี๋ยวนี้ บ่จบ ไปจับปิ๊บๆ แป๊บๆ หม่องใดบุมา มาเว้าอยู่หั่น ส่งออกไปเลย ส่ำจิตออกนอก ฮอดไสวะ มันสิไปไส จิตคือความคิดเนาะ มันก็คิดไปหั่นแหละ นั่นแหละ เอาเลย เล่นไปเลย มันสิหลงฮอดไสเดี๋ยวนี้ เบิ่งดู ตั้งแต่เรื่องว่าพระพุทธเจ้าบ่แม่นเว้ย พระโมคคัลลาหลงโลก พากันเขียนเติมแต่งเข้าไปซื่อๆ เด้ จักขี้เหล้าเมายาทั้งหลายได้เขียนนั่น พระโมคคัลลาไปตามหาบาตรพระพุทธเจ้า เขามีบันทึกไว้เด้ บันทึกอันนั้นบ่แม่นของจริงเด้ ปู๊นไปอีกมิติหนึ่ง ไปอีกโลกหนึ่ง ไปเห็นพุทธเจ้าอีกองค์หนึ่งพะนะ ไร้สาระคักขนาดเลย แนวนั้นก็เชื่อได้คนก็เลยเนาะ ก็เรื่องสั้น เฮาพิสูจน์แล้วมันบ่มีแหม มันเท่านั้นหนึ่งแหม เฮาก็บ่ยืนยันกับไผดอก เฮาก็เห็นแต่เฮาล่ะ แล้วแต่ไผ สิ่งเหล่านั้นน่ะ สมัยว่า สมัยที่พระนางประชาบดีโคตมีเพิ่นปลูกฝ้ายหด เอาน้ำนมงัว น้ำนมแพะ น้ำนมแกะน่ะไปหดต้นฝ้าย จนว่าเขียนฝ้าย ทอกอด้ายออกมาแล้ว มาตำหูก ตำหูก หยิบผ้า เป็นผ้า เรียกว่า เป็นผ้าจีวรได้นั่นแหละ แล้วก็มาถวายพระพุทธเจ้า แต่พระพุทธเจ้าบ่รับ เพราะยังสินมักแล้วนะ เรื่องจั่งซี้เนาะ ก็พระอสิทธิมหาสาวก 80 องค์ แล้วมีผู้บวชใหม่คือพระอจิตภิกษุผู้เดียว มานั่งอยู่ท้ายหมู่ หากะบวชมื้อเช้านี่แหละ บวชก็ย่างมานำคนกันง่อมๆ อยู่ มา นางประชาบดีดีใจว่าเจ้าของเฮ็ดผ้าจีวรสำเร็จแล้วก็น้อมเข้าไปถวายกับพระพุทธเจ้า พระพุทธเจ้าบ่รับ แม่นเบิ่งหน้าจักหน่อยซะก่อน คือเป็นแนวนี้นอ นี่ลูกกูยังว่าอยู่เด้ เอาอีหลีเด้นี่ แม่นเบิ่งหน้าสองเทื่อเพิ่นก็ว่าเอา บัดนี้ก็เลยหยับมาพระสารีบุตร พระโมคคัลลา พระกัสสปะ ไหล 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 จนถึงที่สุดพระอจิตภิกษุบวชเมื่อกี้นี่ บวชแต่ก็ย่างนำก้นกันง่อมๆ มานี่แหละ รับเฉยนะ ฮ้องไห้เสียใจ เบิ่งดูธรรมดาบ่ นั่นแหละ เพิ่นก็เลยได้แสดงอานิสงส์ว่าทานให้สัตว์เดรัจฉานมีอานิสงส์ส่ำนั้น ส่ำนั้น ส่ำนั้น ไหล ไหลขึ้นไปฮอดพระปัจเจก ฮอดพระพุทธเจ้า ทานพุทธเจ้าแม้ 100 ครั้งก็ไม่อาจสามารถสู้สังฆทานได้ เนี่ย มันก็เลยไล่มาจั่งซี้ ก็เลยแสดงอภินิหารแน่ ก็เลยเอาบาตรมา อธิษฐานบาตร ให้บาตรนั่นเหาะขึ้นไปเทิงฟ้า แล้วก็บอกพระอสิติมหาสาวกทั้งหลายนั่น นำไปเอาบาตรมาดู บ่มีผู้ใดเอาได้จักคน จักองค์นะ พระโมคคัลลา เพิ่นเป็นผู้เลิศด้วยฤทธิ์ เพิ่นก็เหาะว่าซั่น หลงไปอีกจักรวาลหนึ่งว่ะ นี่เป็นของเติมขึ้นมาเด้อ สิบอกให้ไผก็ดี หลงไปอีกจักรวาลหนึ่ง แล้วไปเห็นพระพุทธเจ้าองค์หนึ่ง พู้นอยู่จักรวาลนั่นแหละ สูง 88 ศอกว่ะ มั่วขนาดเลย แล้วหาทางกลับบ่ได้ พุทธเจ้าองค์นั้นบอกโมคคัลลา เธอจงดูแสงสว่างของศาสดาของเธอพระโคดม แล้วจะกลับไปตามแสงนั้นล่ะ มั่วนะ บ่แม่นเด้อ ประเทศจีนเขาก็เขียนเสริมของมันสละสลวยพวกนี้ คือหนังจีนเขาเฮ็ดอะ ดีดพิณอยู่พี้ คอขาดมุ่นเบิดเหรอ เนาะ กุ้งกริ้งกุ้งกริ้งทั้งนี้มุ่นเบิด ตัวอย่างหัวคืออย่างนี้ อุ้ย ก็เก่งปานนั้นก็ครองเบิดโลกนี่แหล้ว กูก็ดีดพิณอยู่พี้แล้ว เนาะ มันเป็นสร้างอาวุธนิวเคลียร์นำเขาดอก ธรรมดาว่ะ มันสละสลวยคือหยังขนาดนั้นเด้ ธรรมดาว่ะ จั่งซั่น แล้วบ่แม่น พระโมคคัลลาเพิ่นไปเอา เพิ่นไปหา บ่แม่น เรื่องนี้บ่มี หาบ่เห็น นั่นเป็นพุทธาธิษฐาน เป็นพุทธาธิษฐาน ความปรารถนา ความต้องการพุทธเจ้าให้เห็นก็เห็น บ่เห็นก็บ่เห็นเท่านั้นแหละ แต่ว่าพระอชิตะภิกษุนั่นนะ เพิ่นกระทำสัจจกิริยา เอิ้นว่าสัจจะ ผู้ข้ามีบุญวาสนาบารมีในความปรารถนาสัมมาสัมโพธิญาณ ถ้าสิสำเร็จพระโพธิญาณ ขอให้บาตรนั้นจงลอยเลื่อนลงมา บาตรนั้นก็ลอยเลื่อนลงมาใส่มือเพิ่นนี่ เท่านั้นล่ะ ก็จั่งดีใจขึ้นมาแน่ นางประชาบดีนะ ดีใจปลาบปลื้มใจ แถมซ้ำยังเป็นอานิสงส์ที่ยิ่งใหญ่พร้อม ว่าได้ทานหมู่สงฆ์ ได้ทานสงฆ์ ทานพุทธเจ้า 100 เทื่อก็บ่สู้สังฆทานเทื่อหนึ่ง ความหมายเพิ่นนั่นนะ คนเลยสิยุ่งนำสังฆทานเด้บัดนี้เนาะ ว่าได้บุญหลาย กูถ่าเฮ็ดแต่สังฆทานเด้ซั่น คือถ่าพระมาครบสี่องค์ขึ้นไปซะก่อนจั่งสิกินข้าวบ่นะ เป็นจั่งซั่นแหละ เนี่ย แต่หลายอย่างที่บ่ฮู้ พระอชิตะภิกษุเป็นลูกไผ จักจักคนอยู่บ่อยู่นี่ อย่าหันหน้าหนีตาสินนั่นล่ะ บ่รู้ก็ว่าบ่รู้ไป อย่าเหลียวเบิ่งดาวแหม แต่เหลียวไปทางนั้น ก้มหน้าไว้ทางนั้น ที่ถามไปก็เลย ก้มหน้าไปตุสุโลด โอ้ ถามกูสะน้อสะน้ออยู่ ลูกผู้ใดเอา พระอชิตะภิกษุ ลาวเป็นคนดังเด้ ลาวฆ่าพ่อลาวเด้ พ่อลาวชื่อว่าพิมพิสาร คิดออกแล้วบ่บาดนี้ นั่น จั่งซั่นแหล้ว ซ้ำบอกชื่อแล้วเด้ ปานนั้นเนาะ พระเจ้าอชาตศัตรู นั่นแหละ เป็นลูกผู้นั้น จั่งซั่น ถ้ารู้อิหยังก็รู้ให้มันเข้าคักๆโลด นำเบิ่งฮอดอดีตผู้อื่นได้พุ้นเป็นหยังเนาะ ส่งนอก มึงส่งเข้าไปวะ ส่งนอก ซ้ำประเทศจีนยังบ่ไกล ส่งสหรัฐอเมริกาพุ้นคักกว่าเนาะ ส่งนอกเว้ย คือเฮาขายบักฮุ่งนี่แหละ เฮาบ่ทันได้มีบักฮุ่งส่งอเมริกาอยู่ หลายๆอย่าง เฮ็ดให้มันรู้แจ้งหมดทุกอย่างโลด อย่าไปสะออนกับไผ สิเว้าแนวใดก็ซ่าง เฮาเป็นผู้สัมผัสรู้ของเฮาเอง อย่าไปแคร์คำเว้าคนแหม อย่าไปตกใจแหม เล่นให้มันรู้แจ้งไปเลย สิไปยากหยัง เอา มันเก่งเท่าใด เม็ดดินอยู่ในโลกมีจักเม็ดวะ เนาะ แต่เฮายังบ่ฮู้ แผ่นดินนี่กว้างเท่าใด เอา กว้างเท่าใด กว้างยาวลึกเท่าใด เอา รู้จักบ่ แท็กซี่ 420,000 โยชน์ จักบ่ โยชน์หนึ่งมีจักกิโล บ่จักอีก 16 กิโล เอา 16 กิโลนั่นน่ะ คูณเบิ่ง เอา 16 นั่น คูณ 420,000 เด้อ นั่นแหละคือความยาวของไล่กิโลแล้วบัดเนี่ย เอาเลข 5 เขียนใส่ทั้งหน้าทั้งหัวมัน แล้วเอาเลข 0 เขียนลงไปจนสุด นั่นน่ะ กลับหนึ่งได้ส่ำนั่นแหละ จักมันสิอ่านว่าจั่งใดแล้วเนาะ จักกิโลเว้ย ตัวหนังสือพออ่านได้พอประมาณเนี่ย แต่ตัวหนังสือเอาเลข 50 เขียนจั่งซี้ ไล่ทำแม่ 420,000 โยชน์นะ แล้ว 16 คูณ 16 คูณแล้วออกมาเป็นกิโล แล้วเอาเลข 0 ใส่ข้างหลังบัดนี้จนสุดพุ้นละ นั่นล่ะกลับหนึ่ง กูก็อ่านบ่ออกคือกัน ขนาดนั้นแหละ มันก็อ่านได้แต่เป็นวรรคนี่แหล้ว 50 แสนโกฏิบวกเด้ อ่านได้อยู่ อ่านว่าจั่งซั่นแหละ บวก 42 แสนโกฏิบวกพุ้นเด้ ต้องมาแปลโกฏิอีกเด้เนาะ โกฏิหนึ่งนี่เท่าใด โอ้ยเนาะ โกฏิหนึ่งยังบ่รู้อีก แต่กี้เฮาอันยังมีโกฏิ มีกิ่ว มีติวพร้อมเด้เนาะ อันนั้นบ่มี มันเว้าตอบบ่ได้ มันเลยหิ้วไปเลย คือโกฏิติวหิ้วไป มันบ่ได้เด้ซั่น จั่งซั่นล่ะ ไป ซื่นแล้วเมือบาดนี้